พี่น้อง ขอโทษขออภัย เปิดมาแล้วก็ขอโทษช่องนี้นะพี่น้อง ประมาณ 5 มื้อได้ ตั้งแต่ดำนามา ก่อนดำนาอีก แต่มื้อนี้ขอจับมันเลยไป ก็สิบ่ได้จับ ก็อำนวยความสะดวกให้ยายผู้อยู่เฮือน โซให้ลูกหลิ้นเครื่องนี่ ก็เลยบ่ได้ถ่ายคลิปพี่น้อง ทักทายสบายดีกันเบิดสุผู้สุคน กับมันก็สิเป็นอันบ่ถ่ายบ่ได้แล้วแหละพี่น้อง กล้องมันก็เลอะๆ เลๆ เบิดแหละ มื้อนี้ขึ้นมาหลังจากไล่งัวขึ้นมา ขึ้นมาไวว่าซั่นพี่น้อง ไวแต่ก็บ่ได้อยู่พี่น้อง ปั่นเครื่องสองตู้ ก้นยังบ่ได้จ้ำแป้น เว้าขออนุญาตพี่น้อง เดี๋ยวสิลงไปเปิดน้ำก่อน เปิดน้ำใส่น้ำยาไว้น้ำสุดท้ายก่อน จั่งสิมานั่งฝอยให้เบิ่งพี่น้อง เขาลงต่อแล้วพุ้น ถ้าเฮากับคันยิงแม่อยู่ก็สิลงต่อคือกัน ขอฝอยต่อพี่น้อง เอาบ่อนอยู่บ่อนนอนออกมาตากเบิด มื้อนี้มันแดด โอ้ ผ้าปูบ่อนก็ซัก ลูกเอียดตั้งแต่มื้อก่อน แล้วก็ตั้งแต่มื้อฝนตกพี่น้อง เว้าขออนุญาตนำ เอาอันผ้าปูแล้วก็พากันนอน สิว่าได้ซะ ความบ่ว่าง ฝนก็ตก บ่มีบ่อนตาก จำเป็นพี่น้อง ปะมันอยู่หั่นบ่อนนอนน่ะ ไปเฮ็ดดำนาก่อน พอได้เวลาแล้วเฮาก็จั่งมาเฮ็ดชำระมันบาดนี้ ผู้ใหญ่ก็เหี่ยวเหี่ย แพมเพิร์สบ่ใส่ หากกะไคดี แต่ว่ามันมีเสื่อมันต่างหาก เอาเสื่อมันแล้วก็เอาผ้าปูให้มัน น้องก็เหี่ยวเหี่ย แพมเพิร์สก็บ่ใส่ คืนหนึ่งเหี่ยวอยู่สองเทื่อ หลังจากมันหลับแล้ว เฮาใส่แพมเพิร์สให้มัน ถ้ามันเหี่ยวใส่เทื่อหนึ่งแล้ว มันจะบ่นุ่งต่อพี่น้อง แพมเพิร์สมันถอดออกมา แล้วก็คันสิใส่ตัวใหม่ให้มันก็บ่นุ่งอีก มันถือว่าแล้วเลย ถือว่าแล้วเลย คันสิอันมันฮู้เมื่อมา มันก็กุมออกโลด คันสินุ่งตัวใหม่ใส่ต่อบ่ได้ คันสิถ้ามันหลับ แม่ก็หลับไปพร้อม แม่ก็หลับไปพร้อม แล้วก็แล้วเลยพี่น้อง แล้วก็เทื่อที่สอง ลางคืนก็เหี่ยวสองเทื่อ ลางคืนก็เหี่ยวเทื่อหนึ่ง แต่ช่วงนี้แม่เฮ็ดเวียก แม่เมื่อยเนาะ แม่บ่ค่อยมีเวลาครัวนำ หมอกินนมหลายแหน่ ก็เลยเหี่ยวสองเทื่อ นี่แหละก็ต้องปั่นพี่น้อง ตัวนี้แม่นใส่น้ำยาแล้ว ตัวนี้สิเป็นผ้าห่มเหี่ยว แล้วก็เครื่องเล็กๆ น้อยๆ ที่มันเหลือตู้ตัวก่อน ยายก็ยังบ่มาพี่น้อง เมือเอาข้าวกับตาเขียว ปกติเฮาก็ลงนั่นแหละนี่นะ ปั่นตู้หนึ่งแล้วสิบ่ปั่นต่อ ยายบ่มา แพมเพิร์สมาพี่น้อง มันเหี่ยวเทื่อเดียวแล้วมันก็บ่ต่อ บ่ต่ออีหลีอะลอ นุ่งให้ก็ผิด แม่นแล้วแม่นบ่หลับโลด แล้วก็มันก็ตื่นเลย มันก็แอบ เฮาก็เลยแบบว่าปล่อยตามธรรมชาติของมัน ก็ใส่ให้มันเทื่อหนึ่ง แต่หัวแลงก็อย่ามัน ลงลูก ลง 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 ลงหลีลุ่มไป ลงหลีลุ่มไปลูกไป ลงหลีลุ่มเด้อ ลกกล้ามื้อนี้ยังนาเคิ่งไฮ่ จั่งใดก็ขอบบุญขอบคุณทุกๆ กำลังใจเด้อพี่น้องเด้อ จั่งใดก็ฝากเบิ่งฝากชม เพื่อเป็นกำลังใจให้เฮาแหน่พี่น้อง อุกนำร่างกาย มันบอกว่า มันคือสิบอกว่า โน่ มึงทำเกินโตมึงแล้ว มันก็เลยซอยให้ มันเฮ็ดให้เจ็บ ซอยให้เฮาเบาตัวเองลง เอาละ เอาลงให้น้องแหน่ เอาถ้วยมันได้ลงให้มันแหน่ มันสิปิวเข้าตามันนี่ หมูเอ้ย ผมลูกก็บ่ต้องห่วง ปกติก็แนวนี้อยู่แล้ว หมู อย่าให้กูตะคอกได้ หมูเอ้ย เอาลงให้น้องแหน่ น่ะ ทิ่มยังให้เอาลงให้น้อง สิปั่นแห้งอีกบาดนี้พอพี่น้อง มัน ตอนนี้ก็ โทษ 2 โมงยังเลย 2 โมงยังเลยพี่น้อง ยายยังบ่ลงบ่มาอยู่ ก้นยังบ่ได้เนี่ย ก้นยังบ่ได้จูพื้น ย่างฮวนไปฮวนมาอยู่นี่นะ ขึ้นมาแต่อัน 12 โมงยัง ไล่งัวขึ้นมา ปั่นข้าวหน่อยหนึ่ง บ่อยากข้าวพี่น้อง เฮาเป็นห่วงตัวเฮาเอง แต่ว่าเฮาเฮ็ดเวียกหนัก และเฮาบ่อยากข้าว เฮานอนบ่หลับ เฮาเป็นห่วงตัวนี้แหละ ถ้าเฮากินข้าวแซ่บ เฮานอนหลับ เฮาบ่เป็นห่วงตัวเองปานใดพี่น้อง คันแบบนั้นเนาะ แต่แบบนี้เฮาก็ เฮาคิดได้ว่าจักมื้อหนึ่งเฮาจะทรุดลงแบบสิเมื่อยจนเฮ็ดเวียกบ่ได้ เฮาคิดว่าแฮงเฮาสิเบิดลงเบิดลงเด้ เฮากินบ่ได้เด้ เฮาคิดว่าพี่น้อง ก็จักสิเฮ็ดแนวใด ผ้าปูบ่อนสองชุดพี่น้อง มันจำเป็นก็เลยปั่นม่วนใส่กับเครื่องเลย ตะกี้ว่าสิปั่นตู้เดียวก็เลยปั่นม่วนใส่กันเลย ยากหลายพี่น้อง ช่วงนี้ยาก ช่วงนี้ยากลำบาก เพื่อสิแล้ว ยังนาเคิ่งไฮ่บ่มีผู้คาดให้ซ้ำนะ โทรหาอ้ายดาวบอกว่าลาวเลี้ยงงัวขึ้นมาคาดให้คราวเดียว น่าสิโทรหาอ้ายคนนั้นพี่น้อง อ้ายอยู่นาลุ่ม ให้ลาวขึ้นมาคาดให้ ลาวเลี้ยงงัวอยู่ ให้ขึ้นมาคาดให้คราวเดียว ผัวยังบ่ทันได้มาซ้ำ ของ สู้ของ งัวก็ของ สู้ของโลด ปานสู้บ่เคยผูก ตอนแลงนี่ค่ำๆ ค่ำๆ พู้นแล้วจั่งปล่อยลงพี่น้อง ให้ยายปล่อยลงให้ค่ำๆ มันก็กินอิ่มนั่นแหละ ซั่นก็สิผูกให้มันเล็มแถวนี่แหละ ทุกอย่างพี่น้องเอ้ย ฮับทุกอย่าง สิปั่นแห้งแล้วแหละ ปั่นเองปานนี้ก็พอแล้ว โอ้ เปื้อน ขึ้นมาพัก แต่ก็บ่ได้พักพี่น้อง นี่มันแดดซื่อๆ นี่เฮ็ดอยู่อัน เฮ็ดต่อบ่ได้ มันแดด คือมันบ่แดดนะ ก็ขึ้นมาก็บ่ายพู้นแหล้ว ขึ้นมากินข้าวแล้วก็ลงอีก บ่ได้พักดอกพี่น้อง อันนี้มันพอดี ยิงแม่ก็ได้จังหวะพอดี เฮาอยู่แล้วก็เมือย่อข้าวซอยตาเขียว คันว่าปั่นแห้งพัดมีน้ำย้อยพี่น้อง เพราะว่าเครื่องลูกโตเป็นส่งนะ เป็นส่งนะ บ่ได้ปั่น ยางมันยืด ยางมันยาน ก็เลยปั่นแต่จำพวกเสื้อ เอวมันไปก่อนเด้ ก็เลยบ่ปั่นพี่น้อง มีแต่ซักซื่อๆ มื้อก่อนน่ะก็ฝนตกน่ะก็ซักแต่ส่งกับเสื้อ ของลูกของผัว ไปเวียก แล้วก็ขึ้นมาปั่นแห้งเอา มันจำเป็นอีหลีเฮาจั่งได้ปั่น นอกจากฝนตกฝนรินมันอันน่ะ เฮาจั่งปั่นแห้ง คันแบบว่ามันแดดแบบนี้เฮาก็บ่ได้ปั่น โอ้ย คันดังเด้ สิตากผ้าตากแพรแล้วก็สิลงพี่น้อง ยิงแม่ยังบ่มาอยู่ 2 โมงเลย ตายแล้ว บ่ได้กล้าดอกมื้อนี้นะ สิลงไป มื้อแลงนี่ก็สิถ่ายคลิปตัวเองอยู่พี่น้อง สิถ่ายคลิปอยู่เนาะ สิตากผ้าห่มมันแล้วก่อนเด้อ คอยทางยิงแม่มา ตาเขียวก็ถืกเลข สีข้าวบ่หยุดบ่หย่อนเลยช่วงนี้ ของปกติคนบ่ทันดำนาเนาะ เขากำลังสีข้าวท่งนาไว้พี่น้อง บัดมาบัดนี้บัดดำนาแน่ ก็เลยสารพัดสารพา หลายอย่างเข้ากันอีก เครื่องนุ่งดำนาพี่น้อง ขึ้นมาแล้วก็ตากอยู่หั่น อันแรกยิงแม่นี่ งัวก็เริ่มวนแหละ เปิดมาอีกบัดนี้จนค่ำพี่น้อง หาก็รู้สึกหิวข้าว พาแต่เฮ็ดนามาพี่น้อง พาแต่ลงดำนามา หาก็มีตอนนี้ ก็หิวข้าว ไป ไปเบิ่งผลงานพี่น้อง สุดท้ายเฮาก็โทรหาอ้าย ลูกป้า อ้ายนาว เถียงลุ่ม โทรขึ้นมาให้คาดให้ ลาวก็ดำนำแล้วจะได้ลงพี่น้อง ก็สิโทรนะ มื้อนี้น่ะตาจ้อยน่ะหัวหน้ามา แน่นอนต้องมาค่ำ คือเฮาเว้าหั่นแหละ แต่นาไฮ่นี้มันสิค้าง มื้ออื่นเป็นวันพระ เฮางดดำ เฮามีแต่หลกกล้าเบิดมื้อ มื้ออื่นนี่สิจ้าวใส่หลกกล้าให้มันได้ประมาณ 90 มัด เป้าหมาย คิดว่าพี่น้อง เฮาเป็นคนหลกกล้าบ่เก่ง นี่เด้พี่น้อง อ้ายเพิ่นมาขาดตังอึตะแอะให้ ขาดแล้วก็ดำจั่งได้ลง ดำซอยน้องก่อนจั่งได้ลง ก็พอดีแล้วให้บักใหญ่มื้อนี้ เขตแดงๆ ปานเฮาดำ เขตอันตัวนี้มาแล้วก็อ้ายเพิ่นซอย อ้ายลาวดำซอย นี่เด้พี่น้อง ให้จนสุดแสงหูแสงตา ยาวกว่าหมู่ ยาวกว่าหมู่ในไฮ่นาเบิดท่ง ยังอีกไฮ่หนึ่งอยู่เทิงพู้น ไฮ่เทิงก็บ่ยาวปานนี้พี่น้อง สุดหัวตอนนั้นค่ะ สปอนเซอร์ป่องหนึ่ง ขึ้นแล้วพี่น้อง มื้อนี้สิขึ้นแต่เว็น เพราะว่ายิ่งแม่คอยทาง อยากไปหาผัวแน่เพิ่นกะ ผัวก็ได้เข้ามาสีหลาย แล้วก็สิขึ้นไปหาลูกหาเต้าเฮ็ดอยู่เฮ็ดกิน กูก็ลูกกู เมี้ยนบ่อนเมี้ยนที่ พี่น้อง มื้อนี้ยอมรับว่าสิขึ้นแต่เว็นอีหลีมื้อนี้ กับเซฟตัวเองแน่ พักตัวเองแน่ ให้เวลาตัวเองแน่ ผัวก็สิมาค่ำมามืด แล้วก็สิขึ้นไปเฮ็ดนำลูกนำเต้านำเฮือนนำซาน ให้มันแล้วมันทั่ว หากะ 5 โมงยัง 10 มื้อนี้ขึ้นเลยมื้อนี้ ปกติ 6 โมง ขึ้นก่อน 1 ชั่วโมง ยังครึ่งหนึ่ง คิดบ่ออก บอกบ่ถืกพี่น้อง ตันตื้อลือ ก็เลยโทรหาอ้ายเพิ่น ลาวขึ้นมาลาวก็ดำแล้วก่อนจะได้ลง ตอนนี้ก็สิขึ้นแล้วเด้อพี่น้องเด้อ ย่างขึ้นแล้ว สิขึ้นหาอัน หัวมือน่ะเน่าพี่น้อง มันเริ่มซ้ำตั้งแต่หัวเล็บออกมา มันก็สิ เซลล์มันก็สิขาด ขาด ขาดออก เซลล์ระหว่างเล็บกับหนังมันก็สิเน่าออก แล้วก็สิขาดออกจากกัน แล้วก็ต้องคอยตัดเล็บออก คอยตัดเล็บออก และตอนหนังอ่อนๆ เฮาก็สิดำนาลำบากแน่ เอ้า ซบมืออยู่ใช่ปะ ใส่ซบมือก็ใส่ซบมือครึ่งหนึ่งพี่น้อง ครบซบมือตัด เฮาบ่ได้ใส่ถมมือ คันใส่ถมมือแล้วมันดำนายาก ว่าบัดนี้สิใส่ถมมือบัดนี้ เดี๋ยวสิอัพคลิปช่องนี้ก่อนเด้อพี่น้อง ฝากเบิ่งฝากชม แห้งเบิดแล้ว น้ำก็แห้งก็บ่ย้าน เฮามีบ่อนดูดพี่น้อง ขึ้นไปเฮ็ดกิน กินข้าวก็บ่ไหว ย่างจนบ่ออกฮอย ถอนกล้าจนบ่ขึ้น หาก็มีมื้อนี้พี่น้อง อ้ายเพิ่นมาซอยแล้วมีกำลังใจขึ้นพี่น้อง ก็เลยว่าหิวข้าว แต่เก่าเฮ็ดอยู่เบิดมื้อเบิดเว็น บ่ได้มีกำลังใจหิวข้าวเลย ไปก่อนเด้อพี่น้องเด้อ